নুরিষা কিচেনলৈ স্বাগতম আশা করো সকলে ভালে আছে আজি মোর রেসিপিটো হল এগ পরোটা মই এগ পরোটা কেনেকে বনাইছো আপোনাক দেখাই দিম এই এগ পরোটাটো আপোনাক বনাই দেখাই দিম আপোনাকে মোর ভিডিওটো ভালদৰে চাই থাকিব কেনেকে বনাইছো মই তো পরোটা খাই বহুত টেস্টি এনেদৰে আপোনাকে গৰতো বনাব সব এটা পরোটা মই এটা নাপ দি কাটি দেখালো সব কিমান ধুনিয়া আছে ভিতরত কিমান ধুনিয়া কাটিছো ভাল এটা সেন্ট আহিছে খাবই মন কইছে সব কিমান ধুনিয়া আছে পরোটা বনাবল কারণে মই এতে 500 গ্রাম ময়দা লৈছো ময়দা ভালদরে সানি ললু ধুনিয়াকে এফালে ললু পাঁচটা কণী ললু লোকাল মুরগির কণী আর তিনটা পেঁয়াজ ললু ভাল ভাল চাই আর এতে এক টুকুরা আদা ললো এতিয়া মই প্রথমতে ময়দা দিয়ে ডোটো বনাই লম এতে দি দিয়েছো এক টেবিল চামচ নিমখ দি দিয়েছো এতে রিফাইন চার টেবিল চামচ রিফাইন তেল দি দিলো এখানে ভালদরে হাতে ময়দার লগত মিক্স করে লম আপনাদের ময়দার বদলি আটাও লব পারে এনেদরে এক পরোটা বনাই খালে বহুত ভাল লাগে মই মাঝে মাঝে বনাই থাকো লড়া ছোৱালী খুব ভাল পাই খায় এখানে মিক্স করা হয়ে গেল এতিয়া মই দি দিয়ে সাথে কুহুমিয়া গরম পানি অল্প অল্পকে পানি দিম আর মই ভালদরে ডোটো বনাই লম এটা খুব ধুনিয়া এটা সফট ডো বনাম পানি একেবারে নিদিও অল্প অল্পকে দিম আর বনাম সব ডোটো হয়ে গেল এতিয়া মই আরো পাঁচ মিনিটমান ভালদরে এনেদরে মারি লম যিমানে ডোটো ভালদরে মোহারিব সিমানে পরোটাটো সফট হব আর সব এনেদরে খুব ধুনিয়া ডো এটা বনাই ললো সব কিমান সফট হয়েছে এতে মই দি আছো এতিয়া এক টেবিল চামচ রিফাইন তেল উপরত দি দিলো উপরত চারিফালে ভালদরে লগাই এটা মই আধ ঘন্টার কারণে রেস্ট কাটি দিই চারিফালে মই তেল লগাই দিল এতিয়া মই কণী পাঁচটাও ভাঙি লম আর তিনটা পেঁয়াজ বাকলি গোছা মিহিমিকে কাটি লম আর আদা টুকুরাটো ভালদরে বাকলি গোছা মিহিমিকে কাটি লম এতিয়া মই তিনটা পেঁয়াজ কাটি ললো ভালদরে পেঁয়াজখিনি বাকলি গোছাই ধুই কাটিছো মিহিমিকে আদাও মিহিমিকে কাটি ললো আর দুটা শুকান জলকীয়া কাটি ললো এফালে কণী পাঁচটা মই ভাঙি আধা চামচ নিমখ দি ভালদরে ফেটি ললো এনেদরে এতে মই দি আছো আধা টেবিল চামচ কাশ্মীরি জলকীয়া আধা টেবিল চামচ জিরা পাউডার আধা টেবিল চামচ হালদি পাউডার এইখিনি ভালদরে ফেটি লম কণীটো যিমানে ফেটিব সিমানে ভাল হয় ভালদরে ফেটি লম মই কণীখিনি মশলা দিও ভালদরে এনেদরে ফেটি ললো এফালে গেছত এটা কেৰাহী বহাইছো কেৰাহী দি আছো মই সৰিয়হৰ তেল দি আছো শুকান জলকীয়া কেইটা দিলো কেইটামান কলা জিৰা এতিয়া দি আছো আদা এতিয়া গোটেইখিনি পিঁয়াজ এটা দি দিম এতিয়া মই ভালদৰে এইখিনি পিঁয়াজখিনি ভালদৰে ভাজি লম পিঁয়াজখিনি মই ভালদৰে ভাজি লৈ আছো চব আগতকৈ বহুতখিনি চফ্ট হৈছে পিঁয়াজ এতিয়া মই দি আছো অলপ নিমখ নিমখ যিহেতু কমি দিলোঁ কণীত নিমখ দিলোঁ সেইকাৰণে পিঁয়াজত কমকৈ দিছোঁ আৰু দি আছো অলপ গৰম মচলা গুড়ি গৰম মচলা গুড়ি দিলে এইখিনিও ভাল এটা টেণ্ট আহে এইখিনিও ভালদৰে মিক্স কৰি লওঁ আছে পিঁয়াজখিনি বজা হৈ গ'ল এতিয়া মই দি দিম এটা ফেটি থোৱা কণীখিনি গোটেইখিনি কণী এটা দি দিলোঁ
गोटा गोटा भांगी दीम एकदम सर सरकार टुकड़ा कर सब कणी भल्ड भागी ललो इतना मैं नमा दूम ये भजा हो जाल आधा घंटा पीछे डोटो किमान धुनिया से एकदम सॉफ्ट निश्चय देखा पासी बहुत धुनिया हाथेरे सुयो भल लगे ये मैं और एक बार एने पाँच मिनट मान एने भल्ड मोहारी दी सब इतना मैं एने बल बना लो लोटो सब कि धुनिया बल तो बना एने मैं गुटीख बल बन लने मैं गुटीख बल बन ललो सब बना ऊपर अलग तलो सानी दिल इतना बलख मैं एक बल दाकि थलो यार बल लम और रुटी बनम इतना मैं एट बल ललो और बाकी कटा आको डाकि थलो इतना मैं बल तो दुनिया एट रुटी बन लम एने बेलना दी बल पारे इने खूब धुनिया के रुटी बन लम रुटी तो बेला हो गल सब किमान धुनिया से और रुटी तो सब एकदम सॉफ्ट से डो तो भल हल जाए डो भल हम रुटी भल है इतने मैं दीम इतना भाजी थोड़ा कणी सब किमान धुनिया देखा जाए देखी खाब मन जाए इतने दु चामच दी दिल इतना मैं रुटी तो एने बासकुरी दी आसो देखा पासी मैं कैने के करिसो आपनलोके पारिले गुरनियो करिबो पारे एते मैं एटु लाहे लाहे अलम हावदाने फेटिलम जाते एटु सिंगि नुलाय कोनि किनि एने दरे फेटिलम लाहे लाहे हाथे रेसिपी सिपी मैं एने दरने सारे कुना के बना ललो अलग दीघल चाय देखा पासी मैं हाथे रेसिपी सिपी अलग ऊपर दी अलग बेलना दी लाहे लाहे अलग एने दरे गुहि दिलो सब फाटी ऊलवा ना एक साइड तो देखा दूँ सब कैन खूब धुनिया सैजो ठीक तेनेदरे मैं गुटीख परोटा एने बना लम बना पीछे आपको देखा गुटीख परोटा बनवा हो गल सब धुनिया के बना एक डांगर थाल ललो एकदम सॉफ्ट से एट बेहद हुआ ना खूब धुनिया के बना सब कटा इफाले गैस पेन बहुत दिल पेन गरम हो गल इतना मैं एटा एटा के परोटा एटा दी दिम प्रथम मैं शुकान के दिल दो साइड अलग के हमें पीछे मैं तेल दीम इतना मैं एटा साइड उलोटा दी इतना दीम इतना रिफाइन तेल लरा लरा भल भाजी लम गेस फ्लेम तो मैं नर्मेल रखिल ना जीतने परोटा तो अलग मोटा रुटी तो भल्क हम पारे सब परोटा तो भजा हो गल किमान धुनिया के भाजीस एट साइड सो साइड तो सब किमान धुनिया कलर तो खूब धुनिया और खूब धुनिया के भजा हो नमाय दीम इतना
পেঁয়াজটা নামাই দিয়ে আসো। চাক কিমান ধুনীয়া হৈছে, দুইটা সাইডৰ চাক বহুত ধুনীয়া হৈছে। এতিয়া মই দি দিম আৰু এটা পৰোটা এতে। ঠিক তেনেদৰে মই গুটিকেইটা পৰোটা ভাজি দিম, ভাজি আকৌ দেখাম আপোনালোকক। গুটিখিনি পৰোটা মই ভাজি দিলোঁ, ভাজি এটা প্লেটত লৈ ললোঁ। চাক কিমান ধুনীয়া হৈছে পৰোটাকেইটা, সবকেইটাই চাক একদম বহুত ধুনীয়া হৈছে। নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে, যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, প্লিজ এটা সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজি মোৰ ৰেচিপি এইখিনি, আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিঅ' লৈ আহিম। থেংক ইউ।